Weaknesses that you're looking to mitigate going forward? Going, sorry? Moving forward, are there any weaknesses you noticed in the way you play that you want to change for the next one coming up? It was our first game, so there was few hiccups along the way. But now that we are warm up, I think we are prepared for the next game. And what do you think is going to be the biggest thing against IG that you're going to have to watch out for? They are Chinese, so. And IG is the defending champion, so we have to definitely be prepared for them. But we do have our confidence. Yeah, so confident, but a lot of respect coming from both directions. Yep. All right. Good luck to you. Thank you again. Thank you. Chao Chi Chai, AIS, Johor Bahru, Malaysia. Nicholas Lim, Freedom, Singapore. Toh Wai Hong, XY, Singapore. Eng Wei Pong, NWP, Johor Bahru, Malaysia. Daryl Cole, ICE, Singapore. So there we have it then, that's Team Zenith, and we've got a lot of commotion here in the lobby. So we'll get back though on track. It's Team Zenith, ICE, X-Freedom, ICE, Yamate, and XY. Very creative, innovative strategies. They're dangerous, especially in a best of one. We'll see what they're able to do. And I believe now we can also introduce their opponents, which is going to be, well, let's just let the camera, look at that. What's going on here? Happiness, that's what's going on here. It is a lot of happiness. We can go also, though, to Invictus Gaming. And IG's Ferrari 430 joins us now, along with our good pal Josh, who's going to help us translate once again. I think I want to start with asking about the epic battle from earlier today, how they're feeling now, and how you're feeling moving forward. 就问你们刚才跟DK打完，然后有一个破纪录的场的比赛，然后打完了，感觉怎么样？ 那一场打完之后非常的累吧，因为打了非常非常的久，守高地守了特别久，打完之后的感觉应该是比较好的吧，翻了盘，不过第三盘又输了之后就很遗憾了。So he says the one really super long game that was exhausting. They spent a long time defending and ultimately they got the win there and that was awesome. It felt great, but then they ended up losing the third game, so that was sort of sad. What have they been doing? I'll just ask you, what have you been doing since to get rested up and try to get your energy back? 那跟DK打完之后就有没有做什么来休息或者补充？ 我们去在选手休息室吃了点东西，喝了点水，然后讨论该接下去该怎么打。 They spent some time in the players' resting lounge area, and they had some drinks and snacks, and then they spent some time discussing how to approach the next match. Which is cool, because we got to show people backstage earlier, so that's really neat. So looking ahead to Zenith, what are you looking out for? 那你们马上就要打Zenith，打Zenith最重要的看点是什么？ 因为我们跟他是 BOE 单打， BOE 单淘，输了的话就 剩下的比赛就打不了了，就淘汰了，就大家都会全力以赴。He says the biggest thing is simply the fact that it's a best of one, so if you lose, you're done. So it's just they're gonna have to go all out. It's a lot of pressure. Ferrari 430, thank you very much. We'll let you get some more rest as much as possible in the 2 minutes before the match actually starts. And Josh, thank you again. Wong Hock Chuan, Kuala Lumpur, Malaysia. Zheng Hongda, Face, Guangdong, China. 洛菲茨, Ferrari, 武汉, China. 江城, YYF, 上海, China. 千瑶, 州, 湖南, China. Invictus Gaming, last year's champions, Chon, Zhou, Faith, YYF, and Ferrari 430. They just witnessed a team very close to them in terms of skill and practice and dedication. LGD China, who came third last year, get knocked out of the tournament. Hopefully they're not feeling too much pressure. Hopefully it won't happen to them if they play their game, because they are the favorites going into this one, but Zenith are a scary team to play, just like Team Liquid. So it does feel very familiar going into the second lower bracket game here as the previous one. Definitely, I think this could go either way, just like the last game we just saw, and I'm sort of hooked on going with the underdog again. Right now I just feel the advantages of having won a game in the loser bracket and being on top of things and going in as the underdog is really benefiting these teams. We saw it with Liquid and now we see Zenith go up against IG. I'm going to put my money on Zenith. That's a big tall order. I don't know. I mean, I think if Zenith has to win,
they have to be something innovative. They brought the invoker before. If they can bring something new that we haven't seen, let's say a Bristleback, for example, a hero that we haven't seen so far and I really like. So, I don't know. I'm just waiting for them to surprise me. Yeah, I think if Zenith just goes with traditional picks, they're going to lose out to IG, who is the more experienced and, I think, more mechanically skilled team. But if they bring something new, I would love to see a Bristleback, as Bruno said. I think they can take it home. All right, well, we'll see what they do. Maybe it's all about the draft, and that's where we're going now. So here it is, Invictus Gaming versus Zenith. Over to the hall. 움직였다. 그렇죠. 페라리의 땜장이는 확실히 그 자신보다 약한 상대에는 더욱더 강한 모습을 보여주는 그런 캐릭터 보니까요. 오, 그리고 기본적으로 네. 제니스가 이제 팀 측정기라고 네, 아. 이 팀의 상대하는 팀의 모습을 보면 이제 그렇죠. 제니스한테 이제 너무 어처구니없이 말린다. 그건 네. B급 팀. 네. 제니스는 무난하게 이긴다. 이러면 A급 팀. 그렇죠. 옛날에 그런 말이 있었습니다. 물론 제가 뭐 다른 게임 얘기를 하지만 그 롱판더 선수라고 또 한 분 계세요. 네, 그렇죠. 네, 그분도 약간 B급 측정기거든요. 네. 네, 그런 건 똑같은 거예요. 제니스한테 이제 어처구니 없이 지면 이제 B급 팀인데 과연 이게 IG가 네. 패자조에서 지옥 같은 패자조에서 과연 측정을 어떤 측정을 받을지 정말 기대가 되네요. 아 근데 이번 경기에서 인빅터스 게이밍 만약에라도 진다면 제니스한테 그렇죠. B급 판정 받는 거예요. 그렇죠. 방금 VP가 B급 판정 받았거든요. 네. 아 그렇기 때문에 지금 이 경기 굉장히 또 상징적인 경기라고 볼 수 있겠습니다. 자. 용기사 밴 됐고요. 네, 그러면서 용기사가 밴이 됩니다. 페라리 요새 용기사 잘하죠. 첸이랑 이제 용기사가 같이 조합이 되면 이제 용기사 입장에서는 그냥 미드를 혼자 밀면서 첸은 양럽 타블이나 이제 본라인을 이제 크립 대동하면서 라이너랑 같이 밀어보는 플레이를 할 수 있기 때문에 네. 타워 컨트롤 부분에서 분명 이제 제니스가 압박을 가질 수 있어요. 그렇기 때문에 용기사를 밴을 했고요. 네. 그리고 저희가 이번 경기는 생각보다 좀 빨리 끝이 났으면 좋겠다는 생각이 듭니다. 이전에 인빅터스 게이밍과 DK의 경기를 보셨으면 아시겠지만 약 96분 장장 넘는 그런 꿈결과도 같은 네 아, 숨겨왔던 경기를 공개를 저희가 해드렸고요. 98분. 네, 98분 경기였죠. 정말 기네스 신기록입니다. 그리고 지금 저희가 지금 약 여기 시간으로는 오후 10시 45분이에요. 네, 만약에 이 경기가 길어진다. 길어졌을 경우에 저희가 집, 그 호텔로 갈 수 있는 차가 없어요. 그렇죠. 12시에 이제 막차인데 네. 막차를 놓치고 이제 택시를 그렇죠. 12시 막차를 수비할 수 있는지 없는지는 이 선수들에 달려 있습니다. 과연 오늘 제니스한테 인빅터스 게이밍이 B급 판정을 받아가지고 저희가 집에 갈 수 있을 것인가 아니면 인빅터스 게이밍이 압도적인 모습으로 제니스를 예 밟을 수 있을 것인가 또 한번 지켜봐야 되겠죠. 자, 압도적인 파밍. 네, 압도적인 파밍. 네. 압도적인 파밍. 아, 압도적인 모습이라기보다 압도적인 파밍이 사실이에요. 네. 한 70분 맞고. 네. 압도적인 더티 70, 파밍이죠. 70분 네. 맞고 3분 싸우고 그다음에 네. 한 20분 막다가 이제 또 역공 한 5분 하고. 네, 인빅터스 게이밍은 어찌 그렇게 먹는 데가 그렇게 많은지 몰라요. 여기저기 다 파밍하는 장소예요, 지금. 근데 먹자 골목도 아니고요. 근데 그 초유의 관심 아 그 좀 관심 가는 부분이 뭐냐면 제니스가 이제 또 한번 인보컬을 써서 이제 또 상대방의 IG를 또 이제 공방 관광하듯이 그렇죠. 또 VP가 그렇게 B급 판정 받았거든요. 네. 아, VP 상당한 치욕이죠. 인보코 그 너프가 그렇죠. 당할 대로 당한 그 캐릭인데 네. 아 그리고 지금 아, 길상꾼이랑 흡혈마가 나왔는데 길상꾼이 나왔음에도 불구하고 흡혈마를 뽑아가지고 이긴 승률이 지금 최근에도 졌기 때문에 이제 18% 정도 내려왔단 말이에요. 네. 하지만 뽑았다는 건 자신 있다는 거예요. 과연 나비가 이겨서 이제 또 역시 클래스가 있는 나비가 이제 상대방의 길상꾼도 먹어버리는 이제 흡혈마를 보여줬는데 네. 근데 그 다른 팀이 그거 뭐 따라했다가 죽을 썼거든요. 그럼요. 아 죽도 이런 개죽이 없었죠. 네. 그 플라틱이 또 흡혈마를 뽑았다가 네. 그 아무것도 못하고 아... 그 센야 갔던 그 그렇죠. 있잖아요. 싱싱카. 물론 그 다음 판은 이제 패자조에서 이제 또 싱싱카를 가면서 이 캐리라는 모습을 보여줬고요. 네. 일단은 그래서 흡혈마를 뽑은 모습. 그리고 제가 봤을 때 제니스가 아무리 원소술사 잘한다고 해도 원소술사의 아버지 페라리가 있는 인빅터스 게이밍에 원소술사 덤빈다는 거 어떻게 보면 되게 재밌는 이야기예요. 네. 생각보다 페라리의 인보커는 그렇게 높은 평가를 받지 않아요. 네.
아 그런가요? 네. 제가 알기로 원소술사 어떻게 보면 초창기 때 굉장히 핫한 선수 아니었습니까? 어차피 초창기 때 인보크하는 사람이 누가 있겠습니까? 그렇죠. 솔직히, 그럴 수 있어요. 솔직히 누가 있겠습니까? 네. 내가 좀 날린다는 선수들은 다 인보크 만지면서 내가 이 정도야 쩔어 난 그렇죠. 쩔어 그런 저 미친 존재감을 보여주는 영웅이기 때문에 네. 그런 영웅, 그 미친 존재감을 보여줄 수 있는 영웅이기도 했고요. 네. 그리고 자키로가 나왔습니다. 이렇게 되면 이제 나가세 헤렌이 궁극기 키고 이제 자키로가 얼음길을 쓴 상태에서 어둠 연자가 모아버리고 이제 복제의 벽을 써버리는 이제 콤보를 볼 수 있는데 과연 이제 페라리가 퍽을 얼만큼 잘해줄 수 있을지가 또 기대가 되네요. 네, 퍽 하면 또 아 퍽이 기본적으로 저는 사실 그래요. 퍽을 하는 사람들을 만났을 때 딱 이게 한번 미드에서 붙어보면 느낌이 와요. 아, 얘 잘하는구나. 잘하는구나. 얘한테 네. 휘둘리겠구나. 그렇죠. 아니면 아, 얘 그냥 네. 그냥 그렇구나. 네, 그렇죠. 딱 그런 느낌이 와요. 그런 느낌이야. 촉이 와요. 네. 얘 감정이 된다 그러죠. 그렇죠. 아, 느낌이 있어요, 퍽은. 예. 어떻게 보면 퍽도 참 측정기 같은 캐릭터인데. 네, 그렇죠. 오늘 제니스 상대로 측정을 해줄 모양이에요. 네, 그리고 아 자키로를 선택했죠. 나가 쌓이는 거 자키로. 아까 또 보여줘도 가면무사를 배냈는데 이거는 가면무사를 최근에 밴을 잘 안 하는 그 픽을 잘 안 하는 영웅임에도 불구하고 밴이 됐어요. 네, 아, 뭔가 이유가 있겠죠. 단순히 그냥 요새 트렌드를 몰라서 밴한 건 아닐 거란 말이에요. 아니요, 제니스라면 그럴 가능성이 어느 정도 있어요. 제니스라면 얘네들은 상대방이 네. 뭘 쓰는지에서 그렇게 그 뭐 좀 신경 쓰는 부분이 없어요. 구애받지 않나요? 네, 얘네들은 특성인 마이페이스. 아, 마이페이스. 니들이 네. 뭘 뽑든 말든지 난 마이페이스. 피할 거 없으면. 네, 그렇죠. 네, 배날 거 없으면 가면 무사. 아무튼 그래요. 좀 대책 없네요. 어, 대책 없어요. 네. 그렇기 때문에 B급 판정기. 아, 거기서네요. 아 지금 제니스의 선수 중에 한 분은 굉장히 억울한 표정을 짓고 있어요. 내가 저 캐릭을 해야 돼. 네. 그런 거죠. 왜 가면 무사 빼냈어? 약간 이런 느낌인데요. 왜? 네. 아 나 근데 아 아니야 하지 마. 치워. 지금 아 얘기 굉장히 또 아, 센스 있게 받아쳐주고 있죠. 아마 XY 선수가 이제 네. 5번 서포트 때 자키로를 할 확률이 되게 높아요. 그렇죠. 자키로 좋아하거든요. 표정을 봤는데 자키로를 주니까 이제 네. 똥치고 표정 짓던데요. 아 그래요? 자키로를 좋아하는데 한편으로 또 애매한 걸 딜레마에 빠지는 거죠. 내가 과연 이 캐릭을 해야 되나. 아 이분이 빙빙빙 선수예요. 지금 보니까 여러분들 화면에 안 나오시겠지만 저희 지금 화면에 빙빙빙 선수 있거든요. 네 그렇죠. 네. 인보크 잘하게 생겼잖아요. 그렇죠. 딱, 아, 딱 눈빛이 네. 밑에 인보크랑 비슷해요. 얼추 그렇죠. 비슷해요. 각도도 지금 턱선 잡고 있죠 지금. 네 학원이 인보크 학원이에요. 네. 네. 아 원소술사로 아까 메인 이벤트에서 또 맥스 6킬 맥스 GPM 485를 기록했던 슬라크! 아~ 야~ 제니스가 이제 아까 VP는 이제 네. 인보코로 이제 측정을 했고 그렇죠. 이번에는 이제 IG를 상대로 슬라크로 이제 니팀 IG가 이제 B급팀 네. 이제 A급팀 이제 판정을 하는 거죠. 대단한 측정기예요. 네. 아 그리고 지금 혹시 모를 유저들을 위해 가지고 왜 슬라크를 얘기 픽했을 때 이렇게 와 할 수 있는지 얘기해 주시죠 한번. 그게 네. 보통 이제 미드 라인을 이제 서브 예선에도 이제 그 앱솔루트 레전드라고 네. 많고 화석쯤 되는 이제 팀이 있는데 그렇죠. 물론 강탈했고요. 네. 그 팀이 이제 슬라크를 이제 뽑아주면서 네. 정말 멋진 모습을 보여줘서 이제 슬라크의 거품을 잔뜩 끼얹어버리는 네. 그런 플레이를 보여줬단 말이에요. 그렇죠. 그렇기 때문에 많은 사람들이 이제 슬라크 미드가 정말 좋다 정말 좋다 했는데 그 이야기가 이제 서브에서 끝나자마자 사라졌어요. 아 소린 소문 없이 네, 거품 제거가 됐죠. 네. 한번 서보니까 얘는 아니다 싶은 거죠. 그렇죠. 하지만 슬라크가 선택이 됐고요 지금은. 아 저거 약간은 개그 캐릭터로 전락해버렸어요 지금은. 근데 저 이제 단검이 예. 이제 바코드 찍는 그 기계일 수도 그렇죠. 있어요. 그렇죠. 띠릭 빅입니다. 네. 뭐 그런 거. 아 그렇죠. 라인 B 이런 예, 느낌. 그렇죠. 네. 아 머플리. 야 이거는 승부수권에 들었어요. 네 그렇죠. 네. 기분 나쁘죠. 네 그렇죠. 리버스 캡틴 모드 장난식으로 할 때 예, 그렇죠. 예. 뽑는다는 머플링. 네. 근데 걱정이 돼요. 벌써부터 걱정이 돼요. 네. 벌써부터 지금 머플링을 뽑았다는 거는 40분 경기 보겠다는 거거든요. 지금 벌써부터 시간, 지금 피토하고 있어요 우리. 타이머가 마이너스 한 40분으로 보이고 있어요. 네. 지금 아 저희 이거 오늘 집에 가기 글른 것 같아요. 오늘 옵저버하는 FXOQ 선수도 숙소에 들어가야 되는데 숙소는 지금 점점 멀어지고 있습니다. 아른해지고 있어요. 아
기분 나쁘죠 진짜. 네, 아니 그 이펙터스 게이밍 입장에서는 아니, 내가 무슨 어느 동남아 팀이랑 붙는 그렇죠. 것도 아니고 감히 슬라크 미드를 쏴. 야, 그런 슬라크 거죠. 미드. 이 무슨 치욕입니까? 중국 팀 중에서 3대강호라고 불리는 이펙터스 게이밍은 아무리 요즘 좀 지고 있다고는 하지만 이거는 모욕이에요, 모욕. 자 일단 한번 게임 시작됐죠 지금. 네 경기 시작됐고요. 어떤 식으로 진행할지 한번 보도록 하겠습니다. 이빅터스 게이밍. 그리고 이제 뭐 페라리가 미드 가는 건 당연하고요. 네. 그러면서 YYF가 흑펠마의 이제 오프레이너로 서면서 이제 벌써부터 한숨이 나오네요. 네 이거 지금 보면은 딱 흑펠마에다가 못 풀린 각이 나옵니다. 초반이고 뭐고 필요 없고요. 근데 지금 재밌는 게 YX 선수가 이제 슬라크로 이제 오프레인인 플레이를 보여주려고 하고 있네요. 미드가 아닌 게 정말 다행이에요. 네. 아 미드였으면 난리가 날 뻔했습니다. 아니요. 아 근데 좀 상황을 좀 더 지켜봐야 될 것 같아요. 근데 픽 구성이 되게 좀 다채로워요. 네. 아이스 선수가 지금 나가 미드 썼고요. 나가 사이렌 미드인가요? 야, 나가 미드. 그래서 오프레인 슬라크인데 이거는 그 확실히 결정질 수 있는 게 네. 오프레이너 선 이제 슬라크가 좀 더 더 클 수 있느냐 아니면 이제 흑펠마가 더 클 수 있느냐 그게 관건이겠죠. 근데 중요한 게 뭐냐면 이제 길상구 같은 경우에는 흑펠마나 1대 4번에 흑펠마가 이제 아무것도 못하고 이제 손가락 빠는 상황이 발생할 수도 있죠. 그렇습니다. 이거 보니까 굉장히 재밌어요. 아이스 빙빙빙 선수가 굉장히 좀 예능 플레이어 즐겜 유저라고 또 알고 있어요. 네. 그런데 지금 나가 미드. 나가 미드는 생각보다 많이 썼어요. 왜냐면 이제 용기상 네. 미드가 뜨면서 용기사 미드는 되는데 왜 딴 미드는 안 돼? 그렇게 해가지고 개발된 게 나가 사이렌 미드인데 네. 그 아메리카 리그랑 이제 캐나다 리그를 많이 보시면 그 리플레이들을 보시면 나가 미드를 쓰는 모습을 되게 많이 보여요. 정말 그 크는 모습도 잘 보여줄고요. 나가 사이렌을 그렇다면 미드로 갔을 때 약간 캐리용으로 운영을 합니까? 뭐 그렇죠. 그 디퓨저 그러니까 분산의 검을 먼저 가는 쪽에 빌드를 하는데 신배 장화 간 이후나 이제 능력의 장화를 간 이후에 지구력에 불고 가면서 그냥 용기사가 했던 거를 그대로 따라간 거예요. 왜냐하면 이제 파도의 범위가 정말 넓어졌기 때문에 네. 딜러키가 너무 쉬워요. 아 굉장히 그 어떻게 보면 상향을 좀 받은 나가사이렌의 효율성을 극대화시키는 그 나가사이렌 미드. 그리고 이제 흑펠마가 이제 파밍할 수 없도록 이제 아이스 선수가 이제 평타 견제를 넣으려고 하고 있는데 흑펠마가 이런 식으로 스킬 안 찍은 상황인데 괜히 브레스 한번 맞고요. 네. 지금 근데 미드 나가가 저게 가난자의 방패를 들고 왔기 때문에 그리고 기본적으로 민첩이 민첩 영웅이면서 방어력이 되게 높아요. 네. 그렇기 때문에 평타 견제에 대해서 좀 물병이 온다면 아무리 퍽이 좀 때린다고 해도 물병 한 번만 쉬면 그냥 끝이거든요. 그렇죠. 어떻게 보면 창과 방패의 대결이라고 볼 수 있겠어요? 창과 방패 얘기하니까 그 생각나네요. 네. 또 오늘의 악몽 인빅터스 그렇죠. 게임이 또 경기하고 있잖아요. 네, 그렇죠. 지금. 안 뚫리는 창이랑 네. 이제 뭐든지 뚫리는 뭐든지 뚫리는 방패. 그렇죠. 근데 이렇게 되면 모플링이 라인전이 안 좋긴 한데 서포터를 그 서포터의 이제 서포트를 받으면서 크면 슬라크가 되게 좀 힘든 상황이 나올 수도 있고요. 그리고 이제 길상권이 CS를 잘 챙겨 먹고 있는 상황이죠. 지금 흑펠만 한 개 먹었고요. 그다음에 이제 길상권 여덟 개 먹었는데 뭐 오프레 그 정글을 돌고 있는 첸을 제외하고는 가장 많이 먹었죠. 네. 일단은 첸이 정글 도는 거 빠르게 돌 수 있고 추한 선수 또 오랜만에 치고 잡았어요. 슬라크 지금 루비한테 지금 때리다가 지금 도망가고 있는데 그래도 지금 바운스가 없어요. 바운스 지금 점프해가지고 피하는 모습이었죠. 네, 점프 좋았어요. 아주 가볍게 피하네요. 자 그리고 미드에서 지금 저 지금 패스는 첸이 소환한 그 패시죠. 첸이 꽃이 패. 네, 그렇죠. 저게 하피의 폭풍술사가 네. 저 보시면 알겠죠. 옵저버가 지금 큐어 선수가 지금 찍어주고 있는데 저 범위 자체가 워낙 넓어요. 야. 저게 쿨타임도 4초고 쿨타임이 6초였던가요? 아무튼 저게 되게 짧은데 저 긴 사거리를 이용하면서 상대방이 크랩에 못 오게 저런 식으로 플레이하는데 어그로가 정말 잘 먹는단 말이에요. 야 데미지가 100이에요. 네 그렇죠. 웬만한 평타 두 대입니다. 그리고 기본적으로 마법 데미지이기 때문에 마법 방어력이 뭐 물리 방어력 상관없이 그냥 네가 방패를 가든지 마든지 그냥 스킬을 계속 써버리면 되게 고통스러워요. 안 그래도 지금 미드라인에 그 살짝만 봐도 굉장히 압박을 당하고 있다는 느낌이 좀 강하게 들어요. 그렇죠. 그리고 이거는 물병 치단 빨리 뛰어야 되는데 물병이 곧 오나요? 자 현재 지금 아직 올 생각이 없는 것 같고 네. 첸 스택하고 있습니다. 그림 이런 식으로 스택을 하면서 자신의 그 입지를 좀 확보하고 있는 챈이에요. 이거는 아마도 이제 그 뭐였죠? 그
포악한 들쇠를 이용해가지고 그렇죠. 회오리로 파밍할 가능성이 굉장히 높죠. 아 포악한 들쇠. 네 그렇죠. 그리고 지금 연금사 그 그 어둠 현장은 이제 같이 마찬가지로 체인이 스틱한 것처럼 스틱을 해서 이제 모프한테 이제 이온막을 걸어가지고 파밍하는 모습인데 저게 정말 똑꿀이에요. 그렇죠. 이온막 같은 경우는 스틱을 했을 때 정말 많은 이득을 볼 수 있는 그런 스킬입니다. 어, 그러면서 지금 페이스 평타 맞으면서 저렇게 민첩 뺏기는 거는 그렇게 좋은 상황이 아니에요. 근데 그래도 지금 모플링의 견제를 넣을 수 없는 상황이기 때문에 좀 되게 괴로워요. 지금 아이템 보시면 가난하죠. 방패도 없어요. 아 신발만 들고 일단 달려드는 모습이고요. 자 그리고 나가사일의 물병이 아직 안 나왔네요. 자 이제 나오는 아 이제 물병 들고 갑니다. 네 물병 이건 받아야죠 빨리. 네. 아무튼 재밌어요. 퍽 상대로 나가사일은. 근데 지금 CIS 상황을 보시면 알겠지만 그렇게 나쁜 것도 아니에요. 무선 물론 디나이도 이제 6개 차이 나고 그 다음에 크림킬 먹은 게 5개 차이 나긴 하는데 어 뭐 나쁘잖아요. 네. 근접 캐릭이랑 이제 원거리 크릭끼리 아 원거리 영웅끼리 만났는데 저 정도 CS면 준수한 편이죠. 어 그리고 지금 사티로스 고문관을 이용해가지고 중격파를 이용해가지고 파밍하는 모습인데 신선하네요. 그렇죠. 장풍을 써서 지금 혼란에 지금 YYF 이거는 근데 원, 아, 이거는 안 죽을 것 같네요. 근데 다이브하면 죽을 수 있어요. 자 얼음길 다이브하면 죽을 수 있어요. 어 그러면서 플래시 받았고요. 야 버스블러드 제니스 어 지금 띠딕 B급입니다. 네. 그 상황이 나와요. 그렇죠. 라인 B. 네, 그렇죠. 난리 나거든요. 지금 인비터스 게이밍 적지 않게 당황했을 거예요. 저런 식으로. 네. 어, 근데 어차피 회피할 만은 저 장면이 나올 수밖에 없어요. 저 왜냐하면 길쌈군한테 상당히 좀 취약한 영웅이니까요. 네, 그렇죠. 호피얼마 스킬 자체가 어쩔 수 없기 때문에 그리고 혼자서 이때 1대1을 상대하는 거기 때문에 호피얼마가 뭐 죽는다고 해도 할 말이 없는 거죠. 네, 자키로와 호흡을 맞춰서 길쌈군이 아주 훌륭하게 잡아냈습니다. 자, 그리고 슬라크 위험한데요. 슬라크 점프! 야! 이게 저 지형을 이용한 네, 점프! 지형을 이용한 더 사거리가 좀 더 멀리 그러니까 원래 한 500 정도 점프해야 한다면 네. 딱 700에서 한 800 정도 뛰어버린 거죠. 그렇죠. 지금 저 원래 같았으면은 저 이제 위치가 평탄한데 더 맞을 수 있는 위치예요. 그렇죠. 원래 저게 잡혔을 가능성이 어느 정도 있는데 네. 저런 식으로 빠져나가는 정말 멋진 플레이라고 얘기해 줄 수 있겠네요. 네, 오늘 제니스 운이 따라줍니다. 이거 오늘 B급 판정 이거 인빅터스 게이밍의 어, 기분 나쁘거든요. B도장 찍히는 순간 인빅터스 게이밍 해체를 고민할 수도 있어요. 그렇죠. 네. 러시아는 VP. 네. 중국은 IG. 그렇죠. 어, 곤란해져요. 야, 이렇게 된다면 이거 아직까지 경기는 물론 양상은 모르겠지만 상당히 흥미로운 경기 되고 있습니다. 네, 그렇죠. 그리고 지금 골드 상황을 보시면 어 그래도 제니스가 좀 많이 먹고 있는 상황이고요. 네, 글로벌 골드 나가사이렌이 어쨌든간 차분하게 계속 먹어주고 있고요. 뭐 나가사이렌이 크리키를 많이 먹고 있는 건 아닌데. 네. 뭐 전체적인 골드가 아까 퍼스트 블러드를 나면서 이제 어시스트 금액을 먹었기 때문에 골드가 좀 더 많은 것밖에 아니죠. 자, 인빅터스 게이밍의 아, 지금 추호 선수 아 적절하게 잘 먹고 있고요. 네 그렇죠. 모플링이 일단 단연시 CS 1등이에요. 아 근데 지금 그 나가사이렌이 미드 서면서 뭐 별다른 플레이를 적극적인 플레이를 보여주고 있잖아요. 그러니까 무슨 말이냐면 제니스가 서포터를 이용해가지고 퍽을 끊어주는 플레이를 같이 하던가 뭐 그렇게 하는 게 아니라 그냥 자기 할 플레이들을 하고 있어요. 그리고 지금 YYF는 정글로 빠져나갔고. 왜냐면 저 본라인에서 이제 기사꾸 상대로 상대할 수 없기 때문에 저렇게 정글로 가버린 건데 저는 그래도 늦은 판단은 아니라고 생각해요 개인적으로. 한번 죽고 나서 아니다 싶으니까 일단 바로 가는 거죠. 그 정글 갈 수밖에 없어요. 뭐 정글 가는 파밍 속도가 나쁘다고 그렇게 하는데 그렇다고 저런 식으로 기사꾸한테 죽어줄 수는 없는 노릇이잖아요. 네, 죽는 것보다 낫죠. 예, 그렇죠. 지금 그리고 추한 선수가 이제 레벨이 어느 정도 올라갔기 때문에 크립을 대동하면서 이제 두 마리 크립, 레벨 5짜리의 크립들이 두 마리가 있기 때문에 아마 슬라크가 푸시에는 되게 약하단 말이에요. 범위 공격이 이제 Q스킬밖에 없는데 네. Q스킬 레벨이 낮기 때문에 이제 크립을 대동한 푸시를 할 거란 말이에요. 그거를 이제 제닉스가 어떻게 대처할지가 좀 궁금하네요. 자 이제 추한 선수가 6레벨이 되면은 아마 근처로 미친듯이 돌아다닐 거고요. 자 흡혈마 파밍 중이에요. 길쌈꾼 역시나 바텀에서 빈라인을 먹으면서 크고 있습니다. 자키로는 이제 뭐 굳이 손을 쓸 필요가 없기 때문에 아 룬 확인하러 왔죠? 네 이거는 룬 컨트롤 하는 거죠. 이거는 어차피 지금 8분대에 룬이 나오기 때문에 어 그리고 지금 늦을 것 같으니까 바로 더블 데미지 자신이 먹었고요. 네
페러리. 근데 저거 역으로 노리는 플레이를 하더라도 힘들어요. 노리러 왔으나 없어요. 그리고 지금 본라인에 다시 왔죠, YYF. 자. 왜냐면 퍽이 지금 대동됐기 때문에 자신감 있게 들이댈 수 있어요. 왜냐, 친구가 있으니까. 그렇죠. 뒤쪽에 이제 근데 와드로 보고 있기 때문에 길상꾼은 그렇게 무리하는 플레이는 안 할 거예요. 네, 저 무리하면 안 되죠. 보고 있기 때문에. 네. 마찬가지로 못 풀린 건데 CS 정말 잘 먹고 있습니다. 그리고 지금 뭐 크립이 뭐 미드는 뭐 나가가 그 저런 식으로 분신을 이용해가지고 크립이 타오 그 라인으로 올 수 있는 상황을 좀 지연시키고 있는 플레이를 보여주고 있는데, 그리고 지금 추한 선수가 이제 크립을 대동해가지고 푸시를 본격적으로 하죠. 자, 추한. 그리고 저 크립한테도 쉽게 다가갈 수가 없습니다. 슬라크는요. 나가 사이렌 지원했죠. 노래 부르고요. 지금 포탈 자 포탈 들어오죠. 7초에요. 7초 노래 부르니까 7초에요. 얼음병 지금 제대로 들어갔고요. 이거 모플리 그냥 무시하고 나머지 서브들을 잘라야 돼요. 루빅이 아무런 힘도 없이 쓰러졌어요. 첸 지금 벌레물이 붙었기 때문에 이거 죽어요. 한 대만 더 맞으면 안 된다. 길사꾼 갑니다. 슬라크. 근데 길사꾼이 저거는 평타 한 대가 좀 아쉽겠네요. 기상군의 이동 방향이 반대쪽이었으면 잡았을 거예요. 네, 그렇죠. 네. 자, 그래도 나쁘지 않게 선방했습니다. 네. 자, 추한 선수의 시도를 무력화를 해버렸고 YYF 선수가 일단 바텀 라인을 먹어주고 있긴 하지만 지금 좀 많이 힘들어 보여요. 어떻게 보면 지금은 뭐 한참 커야죠. 네. 뭐 초반에 이런 골드 손실이 너무 많기 때문에 경험 선수도 많고 그래서 저 빈라인을 잡으면서 이제 파밍하는 건데 저거는 뭐 잘하는 거죠. 제니스도 생각을 하기에 일반적인 전략으로는 IG를 상대할 수 없다라고 판단을 좀 했을 수도 있어요. 글쎄요. 제니스가 그까지 생각했을까요? 그냥 재미 즐기러 온 건가요? 네, 보통 이제 자신들만의 이제 플레이를 하기 때문에 상대방의 전략을 어떻게 짜든 자신들이 그냥 즉흥적인 드래프팅을 하면서 상대방을 노리는 플레이를 많이 하기 때문에 네. 그럼 지금 슬라크도 마무리 됐죠. 자, 루빅이 잡아냈죠? 네, 그렇죠. 뭐 슬라크나 흡혈마나 지금 둘 다 고통받고 있는 상황이기 때문에 뭐 CS 자체는 이제 흡혈마가 좀 더 잘 먹었고요. 지금 보시면 알겠지만 슬라크를 뽑았음에도 불구하고 슬라크가 지금 CS가 하나예요. 슬라크 CS 하나 생긴 것만큼 귀엽네요 지금 상황이. 네, 그렇죠. 네. 그리고 지금 퍽이 타가지고 궁극기를 이용해가지고 갱킹 갈 텐데 이거 미드 한번 노릴 것 같죠? 자, 스텔스기 한번 들어가나요? 이거 지금 퍽이 지금 사이 걸고 난 다음에 바로 스킬 쓰면 이거 궁극기 못 쓰죠? 근데 자키로. 아이스패스 되게 늦게 뛰었기 때문에 이거는 살려줄 수가 없었고요. 저거는 아마 좀 반응이 빨랐다면 그러니까 가까이 있었으면 저거 살려줄 수 있는 플레이를 하실 수도 있는데 역시 그게 제니스가 보통 이제 강팀한테는 좀 맥없이 지는 경향이 있어요. 네. 그렇기 때문에 B급 판정기로 이제 얘기를 하고 있는데 지금 또 플레이를 보면 제니스가 무난하게 지는 쪽으로 오프레이너 앞전에도 얘기했지만 오프레이너 허펠마랑 이제 오프레이너 슬라크가 이제 파밍하는 속도를 보면 분명 이제 한타에서는 허펠마가 이제 자기 몫을 충분히 해줄 수 있는데 그 반면에서 이제 슬라크는 뭐 아무것도 못하는 거죠. 왜냐면 기본적으로 쩐이 없기 때문에 아이템이 네. 안 뜬단 말이에요. 뭐라도 지금 걸쳐야 됩니다. 그러면서 이제 피해 팔찌를 갔는데 저거는 이제 지구력의 불 가는 전투 팔찌를 갔는데 지구력의 북을 갈 가능성이 되게 높고요. 네, 지구력의 북 가서 요새 가장 어떻게 보면 대회에서 많이 보이는 트리가 지구력의 북부터 일단 먼저 채우고 시작을 하는 거죠. 네, 그렇죠. 이후에는 뭐 모르가디언의 왕갑을 가거나 그러면서 지금 슬라크 한번 더 노리려고 했죠. 자, 지금 슬라크 선수 지금 슬라크 눈치 좋게 쬐는데 이거는 죽었어요. 자, 궁수고 빠져나가려고 했지만 루빅 뛰어올리고요. 이거를 슬라크 할아버지가 와도 못 살아요. 답이 없어요. 금방 시체가 돼버리죠. 분위기 자체가 지금 점점 계속 이제 IG가 이기는 쪽의 시나리오로 가고 있네요. 오프레이너를 끌어줌으로써 1인분 몫을 못하게 만들어주고 있습니다. 자, 하지만 근데 이거는 근데 그냥 이제 분신 소환해놨기 때문에 이런 식으로 빠져나가는 플레이는 되게 좋고요. 네. 자, 그리고 체인이 계속해서 레벨링을 꾸준히 해주고 있고요. 딱 아이템을 보니까 메칸즘이네요. 그렇죠. 뭐 이제 신비의 장화는 먼저 가는 빌드가 있고 이제 체인이 뭐 메칸짐을 가는 빌드가 있는데 메칸짐을 먼저 가는 빌드는 이제
급하다는 거예요. 그러니까 빨리 밀고 이제 맥컨트롤 하겠다는 건데. 네. 그러면서 퍽이 또 한번 기사권을 노려주는 플레이를 하려고 하고 있죠. 지금 이게 퍽이 혼자 있어도 근데 지금 미드 한번 더 붙네요. 이거 죽었었어. 이거는 궁극기 없기 때문에 외부로 이제 피하고요. 뭐? 자, 그물은 없었기 때문에. 아, 그물은 있었는데 네. 어차피 이제 상대방이 이제 힘 전환을 해버리면 죽일 수 없다고 판단됐기 때문에 그 무리해서 쫓아가지 않는 모습이었고요. 그렇죠. 모플링. 아, 연막 물려. 쓰면서 이제 기사권을 노린 플레이 할 거예요. 전멸 당검도 떴기 때문에 충분히 킬을 낼 수 있거든요. 왜냐면 이제 전멸 당검 쓰고 이제 W 써가지고 균열 매우기를 쓰면 이제 기사권 같은 경우는 이렇게 사이를 걸리면서 죽을 수밖에 없기 때문에. 아, 제니스. 지금 제일 잘 커야 될 길쌈꾼과 슬라크가 양쪽에서 망하고 있어요. 그렇죠. 믿을 건 나가밖에 없는데 그렇다고 해서 나가 그렇게 템이 잘 뜬 상황이 아니에요. 자, 이제야 천 골드 모았는데요. 모플링 많았습니다. 뭐 룸 먹는 거죠. 룸 먹다 만난 거죠 이거. 그리고 이제 회오리를 이용해가지고 상대방이 타워에 이제 압박을 주려고 하는 플레이를 하고 있는데. 그래도 지금 이거는 뭐 못 밀 가능성이 되게 높고요. 자, 연막 물약 사용하면서 내려갑니다. 라인을 가고 있는데 이거는 한번 교전할 것 같네요. 그리고 지금 감시와드, 관찰와드로 봤기 때문에 이거는 한타 만약에 이게 싸운다면 이제 IG가 이렇게 대기하고 있다가 이제 아무것도 못하고 끊길 확률이 어느 정도 있어요. 그리고 지금 뒷사고에 선택 잘해야 돼요. 이거 자, 과감히 들어옵니다. 나오는 순간 이거 싸이 걸려. 자, 얼음벽. 이거 세트죠. 높이만 나와야죠. 자, 탈출했지만 길쌈꾼. 아, 결국 이거 페라리 선수를 마무리했고요. 네, 쫓아가야죠. 페라만 쫓아가야 돼요. 자, 슬라크 좋았어요 이거. 자, 큐스킬 당하고요. 어둠의 소연. 아, 근데 어둠께 안 맞았네요. 하지만 지금 그러면서 나가가 붙었죠. 상대방이 풀발 잘라주면 이게 보통 이제 햄버거 세트 시켜요. 둘이 오잖아요. 그렇죠. 그런 거랑 똑같은 거예요. 야, 이 세트로 왔죠. 짓밟아 버렸어요. 흡혈마 퍽이 지금 계속해서 시도를 해봤지만 결국에는 와딩이 무너지네요. 자, 모플링 계속 파밍을 하고 있고요. 어차피 모플링은 이제 링켄의 수정구가 나오기 전까지는 계속 파밍을 해야 돼요. 기본적으로 이제 링켄의 수정구가 필요한 용도. 자, 슬라크 달려들었습니다만은 데미지가 약하죠. 아파요. 이게 네. 모플링이 아이템이 안 뜬 게 아니기 때문에 저거는 괜히 아무 생각 없이 맞대응했다가 이제 스킬 콤보로 이제 죽을 각도가 나오 죽을 각이 나오 그러니까 죽는 각이 나오면 이제 바로 들어가려고 했겠죠. 더욱이 지금 체력 회복 속도도 상당합니다. 자, 그리고 나갔어야 되는 재생으로는 담았고요. 첸 같은 경우도 꾸준히 자신의 용병들을 데리고 다니면서 파밍을 하고 있죠. 자, 로빅 와딩하러 가는 건가요? 아니면 지키러 가는 건가요? 자, 길쌈꾼 한번 노려볼 볼쯤 한데요. 근데 이거 길쌈꾼 궁극 쓰면 도망가는데 이거는 감시와드 박았다. 근데 아, 따라섰어요. 로빅이 네. 아, 로빅 센스 있게 너도 있니? 나도 네. 있다. 따라서줬죠. 네. 나름대로 축지수를 좀 뺏고자 했는데 그렇죠. 시간 거스르기를 뺏어버린 거죠. 이거 SY가 이렇게 본라인에 있는다고 해도 이 자체가 되게 고통스러워요. 서포터 두 명, 그러니까 5번 서포터 상대방과 아군의 5번 서포터 이후에 이제 아이템이 더 많은 상황이기 때문에 그 CS가 더 많은 상황이기 때문에 가장 최하예요. 지금 CS 차이만 해도 100개 차이 나고요. 자, 나가사이렌 나가 이거 침묵 걸리기 때문에 이거 죽어요. 스턴! 노래도 못 부르고 죽었어요. 그렇네요. IG가 소소하게 점수 따면 이제 IG가 그 점수 딴 거를 이제 크게 던져서 제니스가 주워먹고 네. 그러다가 이제 제니스가 이제 소소하게 점수 일어나가다가 상대방이 던지는 거 한 번에 크게 받아먹고 그런 식의 구도가 계속 나오네요. 자, 미드를 밀고 있는 인빅터스 게이밍. 그래도 정말 다행인 거는 로샨 만드는 플레이를 로샨 만드는 게 아니라 치즈 만드 플레이를 안 보여주고 있다는 게 정말 다행이라고 그렇죠. 생각합니다. 어떻게 보면 그건 중국 팀 대 중국 팀이 만나서 보여주는 어떻게 보면 그런 하모니라고 볼 수 있겠어요. 네, 그렇죠. 네. 그나마 다행이에요. 치즈 생성할 뻔했으면 저희 아마 여기서 중계를 포기하고 집으로 갔을 겁니다. 차가 없어요. 네, 차도 없기 때문에 노숙해야 돼요. 노숙. 퍽이 그 댄디가 했던 플레이를 그대로 따라했죠. 그렇죠. 체니 집으로 보내고 퍽이 그렇죠. 구슬 쏘는 동안 네 다시 물병 채우고 오는 거. 네, 그렇죠.
아, 굉장히 센스 있는 플레이들 많이 보고 있어요. 이거는 아마 유행될 것 같네요. 네. 첸과 퍽의 조합. 네, 그렇죠. 하지만 첸은 이제 공방에서 잘 안 나온다는 거. 네, 첸은 일단 잘하는 사람이 이제 같이 해야 되는데 잘하는 첸이랑 파티맵 구하세요. 아니죠. 친한 첸이랑 해야죠. 네, 친한 첸. 네, 그렇죠. 그리고 나가사이리는 다시 미드 파밍하고 있고요. 모플링이 꾸준히 크고 있다는 점이 어떻게 보면 IG에서는 되게 안심이 되는 점이에요. 교전을 조금 해도요. 후반전을 바라보고 얘기를 드리자면 제니스 같은 경우에는 이제 길상꾼이 이제 뭐 자신의 파밍을 하고 있다고 하지만 슬라크가 지금 1인분의 목을 못하는, 그러니까 금치산자급이기 때문에 네. 아무것도 못하는 상황인데 이 상황에서 만약에 슬라크가 파밍할 수 있는 구도가 나온다면, 아니면 영웅키를 지속적으로 먹을 수 있는 구도가 나온다면 그래도 이제 슬라크가 어느 정도 회복을 할 수 있을 텐데 지금 보시면 알겠지만 후펠마가 좀 있으면 이제 몰가디엔 이제 왕갑이 뜬단 말이에요. 네. 그렇게 되면 이제 슬라크랑 이제 후펠마의 한타 이제 기호도는 당연히 이제 IG가 좀 더 높을 수밖에 없는 거고요. 그렇기 때문에 이제 슬라크는 시간이 가면 갈수록 이제 서포트한테도 도망가야 되는 그런 거지 같은 상황이 발생하기 때문에 네. 아무것도 할 수가 없어요. 네, 그렇죠. 되게 힘든 상황이라고 얘기할 수 있겠네요. 네. 지금 이제 탑 쪽을 강력하게 푸시해주고 있는 인빅터스 게이밍 첸을 필두로서 계속 몰아붙이고 있죠. 네. 저 나가사이렌 또 미드 가고요. 일단은 계속 아이템을 좀 만들어 놓겠다는 거예요. 파밍하면서요. 뭐 좀 있으면 이제 분산을 검토하기 때문에 계속 파밍을 해야죠. 그리고 개인적인 바람인데. 지금 끝날 기미가 안 보였죠. 그렇죠. 지금 보니까 아까 조금 밀다가도 많았어요. 너무 안정적으로 플레이를 하다 보니까 어느 타이밍에 미는 건지도 느낌이 안 와요 지금. 감이 안 와요. 네. 언제 밀지. 또 내려옵니다. 나가스 1인이 그래도 미드를 잘 밀어놨네요. 어차피 파밍하기 때문에 이거는 라인을 밀 수밖에 없고요. 그러면서 지금 분산의 검이 떴네요. 나가 입장에서는. 네. 나가가 분산의 검이 나오면 이제 분신들도 똑같은 효과를 받기 때문에 더욱더 아플 수밖에 없어요. 그렇죠. 충분히 한타에서 영웅 한 명을 끊을 수 있는 플레이를 가질 수 있죠. 그러면서 지금 보시면 알겠지만 이제 그 IG가 이제 치즈 만들러 갔네요. 자, 또 아까부터 아까 했던 짓거리를 반복하고 있습니다. 물론 이 판에서는 첫 번째 짓거리지만 저희는 진리도록 이 모습을 봤죠. 그렇죠. 한 오늘만 해도 로샨 잡는 플레이를 한 몇 번 봤을까요? 한 스무 번 넘게 본 것 같아요. 아니요. 계산해 보면 아홉 번 본 것 같아요. 아홉 번에서 열 번. 그래서 지금 모플링 이거 근데 자 죽나요? 죽나요? 이거 아 어떻게 앉아? 아 근데 이거 로샨 내주고 모플링 죽어버리면 스노우볼링에 대해서 좀 안타까운 상황이 좀 발생할 수가 있어요. 네, 그러면서 한타 붙고 있네요. 근데 슬라크가 너무 못 컸기 때문에 한타 기회에서 할 수 있는 게 없어요. 그러면서 후펠마 지금 경로 키만 때리고 있는데 아, 한 대만 더 때렸으면 죽었는데 그러면서 지금 포탈 타면서 도망가야죠. 자, 다 도망갑니다. 이 플레이 어디서 본 것 같은데. 야, 이거 그러면서 지금 멋진 플레이 보여주고 있죠. 지금 XY 슬라크 또 죽네요. XY 염색체 3대도 있고요. 네. 자, 모플링 기한타고요. 혼의 항아리가 이제 완성된 자키로입니다. 아까보다 빨리 떴네요. 보통 이제 그 자키로가 이제 몇 분 아까 IG가 있을 때 33분에 떴던가요? 네. 그 정도 그렇죠. 떴었는데 지금 제니스는 22분까지 뛰어내요. 22분에 뛰어내요. 굉장히 그래, 빠른 모습이요. 네, 그렇다고 해도 지금 22분인데도 불구하고 킬이 11개밖에 안 났고요. 네드워스는 지금 모플링 역시 킬이 가장 골드가 가장 많고요. 지금 아우리케 쏘면서 자 이번에 잘 들어갔죠. 지금 루빙을 먼저 잘라내는 플레이 되게 좋았어요. 그렇게 되면 이제 나가가 이제 분산의 검 이용해가지고 상대방의 서포트 다 잘라내고 이런 식으로 와이와이프 잘라내야죠. 분산의 검 때문에 아파요. 그러면서 지금 페라리 스킬 못 썼어요. 야, 불멸해야 이길 수 있겠습니다만은. 근데 저거는 모플링 버리고 이거 펠만 잘라야 돼요. 페라리 노려야죠. 근데 지금 경로 키고 바로 때리고 있는데 그물이 없었기 때문에 이거는 쿨타임이기 때문에 이제 못 던졌고요. 아마 던지는 상황이 발생했었으면 이제 그물 그 타운 수가이노 주문서를 못 쓰고 죽었을 가능성이 되게 높은데
그리고 경로 킨 상태에서도 이제 그물이 던져져요. 네, 그렇죠. 재미난 것은 지금 나름대로 제니스가 인빅터스 게이밍을 상대로 킬로 앞서고 있어요. 제가 그랬잖아요. 네. IG가 소소하게 점수를 따고 이제 제니스가 상대방이 던지는 거 크게 던지면 이제 거기서 점수를 먹는 그런 쪽이 구들어가고 있네요. 지금 IG 입장에서는 착잡하겠어요. 네, 그렇죠. 아 근데 그렇게 착잡한 건 아니에요. 왜냐면 오플링이 너무 무난하게 크고 있고 충분히 이제 제니스의 입장에서도 이제 기사권을 이용해가지고 상대방의 모플링을 커버해줄 수 있다고 생각을 할 수 있겠으나 IG는 또 그렇게 생각 안 한단 말이에요. 모플링 뭐 잘 컸어. 너희도 충분히 다섯 명이서 쓸어낼 수 있어. 그렇게 생각할 수 있기 때문에 지금 자신의 모플링을 최대한 키워주는 플레이를 하고 있고요. 자 모플링이 크고 있기 때문에 약간의 그 보험 단계로 돌입했습니다. 조금 더 길게 봐야 돼요. 물론 길게 보면 저희는 힘들어지지만 길게 봐야 돼요. 그렇죠. 인빅터스 게이밍 길쌈꾼이 계속해서 네 라인을 돌아다니고 있고 신속하룬 먹었죠. 그러면서 이거는 아마 심판도로 갈 가능성이 높고요. 왜냐하면 심판도로 기본적으로 가면 이제 길쌈꾼이서 길쌈꾼 혼자서도 이제 타워를 그 무난하게 깰 수 있기 때문에 심판도로 좋은 선택이라고 봐요. 이거는 뭐 오플링을 노린다거나 뭐 그런 쪽의 플레이가 아니라 백도어를 네. 좀 스플릿 푸시 위주의 플레이를 하겠다는 거죠. 기삼꾼의 스플릿 푸시 심판도를 들게 되면 타워에도 데미지를 미치기 때문에 상당히 좋을 것 같습니다. 자 그리고 이제 인비터스 게이밍 측에서는 서로 뭉쳐 다니고 있어요. 그냥 이것도 지금 분위기를 봐서는 한 70-80 갈 것 같아요. 네 마찬가지로 지금 보면 근데 추한 선수가 야생조류를 잘 데리고 다니고 있죠. 자 그리고 미드에 또 흡혈만 태우고 셔틀이죠. 네 그렇죠. 이거는 킬을 내려고 지금 돌아다니고 있는데 근처에 지금 있는 상황이 아니죠. 자 일단 들어갔습니다만은 네 아무도 없어요. 그냥 빠지는 거죠. 아무도 없기 때문에 뭐 굳이 무리할 필요 없어요. 자 오히려 탑에 다 모여있는 제니스 모플링을 한번 노리겠다는 생각인가요? 아니요 그냥 저거는 나가를 미끼를 던지는 거고 나가를 물면 뒤에서 이제 기다리고 있는 제니스가 이제 덮치는 플레이를 하기 위해서 저런 식으로 각도를 잡고 있는 건데 뭐 IG는 그런 데는 뭐 관심이 없죠. 어차피 그냥 모플링 혼자 던져놓고 1차 타워 있기 때문에 모플링 물렸다 그러면 이제 순간이동 주문서를 쓰면서 이제 합류를 네. 하는 쪽에 플레이를 하겠죠. 빠른 백업이 좀 생명이 될 것 같아요. 그리고 지금 탑 상황에서 나가사이렌 지금 돌파하고 있고요. 그러면서 갑니다. 자 상대가 9부등선까지 올라왔어요. 그래서 퍽 지금 가야죠. 길사건을 먼저 끌어지는 플레이는 좋은데 일단 나가부터 끝내요. 궁극기 키고 자 노래 부르는 경록했기 때문에 이거는 나가 죽죠. YYF도 그냥 바로 빠진 플레이가 좋은데 그러면서 궁극기를 쏘면서 크림으로 들어갔고요. 그러면서 슬라이크 아무것도 못하고 저 복제명이랑 친구들 이거는 진짜 한타를 뒤집을 수 있는 자, 왜 한타에서 뒤집을 수 있는지를 보여준 건데 지금 YF 알미리 건드리면서 끝까지 살아남는 플레이 정말 좋네요. 얼음벽이지만 살아남았습니다. 살았어요. 그래서 모플링도 이제 자키로를 잘라주고 이제 이렇게 되면 제니스가 좀 손해를 봤네요. 그렇죠. 야 이거 먼저 돌입한 쪽은 이제 퍽의 이니시에이팅. 네 그렇죠. 퍽이 나가를 먼저 끊는 플레이를 했으나 나가가 일단 궁극기를 켰어요. 그럼에도 불구하고 이제 흡혈마가 이제 경로를 켰기 때문에 이제 상대방의 나가 세이렌의 효과를 안 받아서 이제 나가를 마무리했고요. 그래도 굉장히 또 어떻게 보면 이제 흡혈마가 바로 그 경로를 쓰면서 나가사이렌 노래를 피하면서 맞때렸던 아주 좋은 모습 보여줬어요. 근데 생각보다 빙빙빙 그니까 아이스 선수가 그렇게 정말 아까 그 VP 상대로 보여줬던 인보코 그니까 원고 선수사만큼의 이제 존재감을 보여주지 못하고 있는데 네. 그 부분에 대해서는 조금 아쉽네요. 그렇죠. 뭔가 항상 빙빙빙 선수는 약간 그래요. 저 선수가 하면 뭔가 좀 특이하다 특별하다 그런 느낌들이 좀 있죠.
자 그리고 쭈 선수가 점점 파밍을 하면서 야 이 유령의 홀까지 갔습니다. 링켄의 구슬 있고요. 이렇게 무난하게 인빅터스 게이밍의 캐리들이 크는 환경을 만들어주면은 제니스 측에서도 이제 점점 압박이 들어오죠. 그냥 무난하게 이제 제니스가 지는 쪽의 스토리로 가는 거고 네. 아까도 얘기했지만 이제 오프레이너가 얼만큼 크냐. 그러니까 IG 같은 경우에는 이제 흡혈마로 오프레이너를 보냈는데 이제 골드 수입량을 보시면 3위고요. 네. 그다음에 이제 그 슬라크를 오프레인으로 보낸 이제 제니스를 보시면 밑에서 4위란 말이에요. 이것만 해도 지금 상황이 어떤지 그리고 이후의 게임이 어떻게 될지 바로 보이는 거죠. 네. 왜냐면 한타에서 일단 기여해 줄 수 있는 게 슬라크랑 이제 모플링 그 슬라크랑 흡혈마랑 확실히 차이가 있기 때문에 아 그러면서 지금 모플링이 샷건 빌드 같다고 지금 해설자들이 얘기를 해주고 있는데 저희 홀로의 검이 가면 정말 강력하단 말이에요. 웬만한 서포터들은 저 콤보 한 방 먹고 이제 죽는 건데 네. 그렇기 때문에 이제 좀 있으면 IG가 로샨 타이밍에 맞춰가지고 한타를 분명 버릴 거예요. 지금 로샨도 2분 남았고 그리고 지금 퍽이 상대방이 지금 물렸는데 자, 퍽 이거 안 죽는 게 좋은데 지금 구멍이 써가지고 지금 생겨 이거 나오자마자 전멸장구 쓰겠죠? 아 근데 불바다를 썼기 때문에 바로 빠질 수 없는 플레이가 바로 빠질 수 없네요. 네 불바다의 도트 데미지가 딱 단발에 채로 들어갔나 봐요. 기본적으로 켜놓고 있으면 전멸장구 바로 안 터지더라고요. 네. 그래서 지금 바로 이제 기사꾼을 노리는 플레이를 보여준데 이거는 지금 루빅이 축지수로 배웠기 때문에 상대방이 그 투치수를 뺏었기 때문에 자신이 이제 또 길상꾼이랑 흡혈마를 쓰는 조합을 자신이 보여준대요. 지금 그리고 뭐 샷건 빌드를 이용해가지고 나가의 HP를 많이 깎아놨는데 한 대만 있으면 죽었어 이건. 야 나가 세일은 구사일생 했고요. 그러면서 야 이거는 재생활 룰이 나오면 바로 또 회복을 하겠네요. 아니 퍽이 재생활 룰을 발견했는데 네 나가 사이렌이 먹었어요. 야 이거는 기분 나쁘죠. 네, 모플링의 분신 사용. 예, 그 상대방이 이제 리젠을 먹고 소위 얘기하는 먹튀 먹고 튀었는데 네. 거기에 바로 응징을 해버리네요. 야 분신들까지 그리고 이렇게 되면 펠마가 계속해서 지금 골드를 확보하고 있고 자 루빅도 축지수를 사용해서 여기저기 돌아다니고 있습니다. 야, 흡혈마 이제 혼자 고대 화강한 골렘을 잡을 수 있는 경지까지 올라섰어요. 저거는 그냥 신발만 가도 충분히 잡을 수 있기 때문에 뭐 당길 거죠. 네. 자, 나가사인의 견제. 그러면서 이제 스택 되는 거를 이제 스택을 시켜가지고 오히려 더 역으로 더 먹고 있고요. 그리고 이제 첸이 연동력 지파인을 가는데 이거는 상대방이 이니시에이팅을 걸렸을 때 이제 바로 밀어가지고 이니시에이팅을 무효화 시키려고 하는 이제 첸의 아이템의 선택이고요. 저 추한 선수의 첸입니다. 아 그리고 이제 뭔가 승부수를 던지려고 하고 있어요. 염원물 했었죠. 아 오른벽 짧았죠. 자 던졌고요. 금을 흡수했고요. 야 페라리. 야 저 금을 만약 흡수를 못했으면 정말 상황이 안 좋았을 수도 있는데 다행이네요. 경기는 31분째 지속이 되고 있습니다. 그러면서 20킬 났고요. 야 20킬. 신중할 수밖에 없어요. 이 판이 진짜 모든 게 걸렸기 때문에 지면 탈락이죠. 예, 그렇죠. 지면 탈락이 때문에 먼저 들어갑니다. 지금 자, 제니스 지금 나가 잡고 바로 빠지는 플레이. 저희 눈 깜짝할 새 엄청난 딜링이 들어오는 거기 때문에 신모의 기본적으로 걸리기 때문에 빠져나갈 수가 없어요. 그리고 네. 지금 로샨이 나왔기 때문에 로샨 먹고 이제 적극적인 플레이를 보여주려고 하고 있겠죠. 자 로샨까지도 또 인빅터스 게임이 챙깁니다. 이번 로샨 뒤에는 치즈가 나오나요? 네 그렇죠. 43번쯤에 이제 로샨이 나온 다음에 치즈가 나오겠죠. 경악이네요. 네 결국 또 치즈를 보게 될 것 같습니다. 모르죠. 일단은 모플링이 정말 한타에 강력할 수 있을 이제 홀리의 걸음을 갔기 때문에 이거는 좀 제 개인적인 바람으로는 이제 IG가 빨리 밀어줬으면 좋겠다는 거죠. 네 이게 전판의 그림자가 너무 좀 많이 보이고 있어요. 그렇습니다. 뭔가 더 오래 있겠다, 오래 파밍을 하겠다, 점점 길어지는 그런 상황들을 만들 수 있는 상황이기 때문에요. 자, 페라리 선수는 궁극구까지 갔죠.
링켄의 구슬이라든지 좋은 아이템이 많습니다. 네. 자, 자신들의 패스를 이용하는 추현 선수. 탑이 밀리면 안 되니까 모플링 계속 바로 지어놔서 라인 밀고 CS 먹고 있죠. 이제 저 정도 되면 모플링 4,000원 들었어요. 네, 저거는 아마 이제 나비검을 갈 가능성이 어느 정도. 근데 바로 7월 28일 사네요. 친구했어요. 일단은 안전이 제일이다 라는 거죠. 그럴 수도 있겠고요. 네. 그리고 나가의 궁극기를 썼는 거를 이제 7월 28일 써가지고 무력화 시킨다는 거죠. 어차피 지금 메인 캐리라고 할 수 있는 사람이 길쌈꾼과 나가사이렌이고 슬라크는 뭐 이렇게 아직까지 별다른 움직임. 네. 들러리 예. 수산물 시장의 꼴뚜기 같은 존재이기 때문에 공성병기. 그렇죠. 세 번째. 아, 공성병기에 바퀴 정도밖에 안 되는 그런 상황이에요. 모플링 쳐다만 봐도 이제 아이템만 봐도 이제 되게 강력해요. 점점 징그러워지고 있죠. 공격 속도가 가차 없어요. 자, 아, 페라리 확인 못했습니다. 오, 그리고 지금 궁극의 신비로운 구슬을 이용해가지고 또 자신의 이제 고대 크립 지역으로 와가지고 파밍하는 거 좋은데요. 그리고 지금 탑라인 이거는 루빅으로 루빅을 복사인데 과연 이 복사한 걸로 이제 어떤 기가 막힌 플레이를 보여줄지가 기대가 되네요. 기본적으로 루빅을 복사했다는 건 약간 미끼로 썼다가 갑자기 모플링으로 변신하는 그런 신기를 보여줄 수도 있지 않겠습니까? 아니죠. 이제 루빅으로 이제 와드 방청하면서 페이스 체크 당하는 척하면서 이제 오프링으로 이제 바로 자신의 본체를 끌고 오는 그런 쪽의 플레이 나오죠. 그리고 지금 근데 방금은 이제 상대방이 모플링 노리는 쪽에 플레이를 했는데 미리 분신을 써놨기 때문에 이제 이런 식으로 모플링이 빠져나가는 플레이가 보여줬죠. 야, 두 번 쓸 수 있네요. 그러니까 보면은 이제 모플링이 미끼용으로 쓸 수도 있고 도주용으로 쓸 수도 있고요. 네, 그렇죠. 미리 복사해 놓으면 이게 모플링의 강점이 뭐냐면 궁극기를 이용해가지고 라인 자체 라인 운영을 자유재재로 움직일 수 있단 말이에요. 그게 정말 좋은 운영이에요. 물론 초반에 이제 너프가 당할 때로 당해버린 모플링이기 때문에 막타 먹기도 어렵고 그리고 바로 이제 그 처형상 변화를 찍어야 된다는 단점이 있는데 얘가 크면 정말 답이 없는 영웅 하나거든요. 그렇습니다. 역시나 후반 하드캐리의 강점을 보여주는 모플링의 진가를 볼 수 있을 있고요. 인빅터스 게이밍 역시 파밍에는 누구에게도 지지 않아요. 기본적으로 중국은 농사를 잘하거든요. 네, 정말 그 넓은 땅의 경작에 할 수 있는 2모작, 3모작, 4모작까지 할 수 있는 그런 능력을 지닌 것 같아요. 야, 이 도타2를 보면서도 정말 이렇게 긴 경기를 대부분 다 중국 경기라는 사실을 인터내셔널 와서 제대로 체험을 했어요. 그래 지금 물었죠. 슬라크 역시 아무것도 못하고 죽었고요. 그리고 지금 어느 연자가 지금 치료와 H8 써가지고 지금 궁극기를 쓰지도 못하고 이제 빠질 수밖에 없었고요. 자, 그거는 IG가 라인 싸움 그 구성 자체가 너무 좋아요. 그러면서 지금 페라리가 궁극기 써가지고 상대방이 나가 사이를 모두 이겨했고요. 그러면서 지금 자키로 아무것도 못하고 죽었고 나가 지금 나가 IG 그리고 이렇게 되면 바로 미드 밀었으면 좋겠는데 본라인 밀어도 되고요. 본라인 바로 밀었으면 좋겠는데 밀어줘야죠. 난리 났습니다 지금. IG 네. 사람들이 IG 난리가 났어요. 중국분들. 네, 그렇죠. 네, IG 인간 난리가 났습니다. 자, 그리고 중국인들이 이제 IG 그러면서 네. 좀 얘기했는데 근데 이거는 뭐 이길 것 같진 않았어요. 초반부터. 네. 제니스가요? 네. 그러면서 다 아무것도 못하고 내주고요. 자, 보내드립니다. 이렇게 되면 게임 마무리될 것 같은 이제 복제벽 써가지고 궁극기 썼는데 그리고 지금 나가 아무것도 못하고 죽었고요. 루빅이 뺏었어요. 복제벽. 근데 복제벽을 뺏어서 진공이었기 때문에 그래도 지금 특별말 잘라주는 플레이 좋았고요. 그러면서 지금 루빅을 집에 보내주면서 이제 모플링이 타워를 강제적으로 구구는데 이거 어차피 궁극기 쓰면서 빠지면 돼요. 이렇게 궁극기 쓰면서 빠지면 되는데 이거는 페라리가 또 빠지면 자키로를 끌어주네요. 네, 모플링이 아니라 모괴수예요. 이제 막을 수가 없습니다. 이런 식으로 자유재재로 이제 왔다리 갔다리 하면서 상대방 유리하는 플레이. 근데 야, 전멸 당금. 야, 상대방이 전멸 당금 타자마자 진짜
0.5초만에 전멸 당급 쓰면서 이제 빠져나가는 모습. 센스가 너무 좋습니다. 게다가 체니 집으로 보내줬죠. 네, 그렇죠. 자, 그리고 모플링은 꾸준히 또 파밍해서 5천 골드예요. 이게 사람의 골드입니까? 아니, 진짜 이미터 게이밍 파밍 잘하네요. 이거는 아마 600골드가 되면, 아, 6000골드가 되면 이제 나비검을 갈 거고요. 자, 바로 나비검 뽑으면서 상황을 더욱더 유리하게 전개하는 모플링 이미터 게이밍입니다. 자, 그리고 체니 블라디미르의 공물 갔어요. 네, 그렇죠. 아군 캐리들을 데미지 증폭시켜주겠다는 소리입니다. 호펠마가 잘 컸기 때문에 그에 반면에서 슬라크는 아무것도 못했단 말이에요. 지금 슬라크 아이템이 진짜 처절할 정도로 좀 불쌍해요. 네, 그렇죠. 지금 상대방 첸이랑 골드를 맞먹고 있는 거. 아, 샷건. 야, 모플링 콤보 들어가면서 슬라크. 야, 이거는 진짜 말 그대로 압도당했어요. 눈 깜빡하니까 죽었어요. 그렇죠. 네. 모플링 컬대를 커버렸기 때문에 이거는 모플링만 잘 컸느냐? 그것도 아니거든요. 흡혈만 무진장 잘 컸어요. 네, 그렇죠. 자, 모플링이 또 라인 푸시하고 있고요. 이렇게 된다면 탑타워로 또 허망하게 내줄 수 있을 텐데요. 야, 그래도 인비터스 게이밍의 경기는 40분까지는 갑니다. 40분 기본으로 넘겨야 돼요. 파밍이 돼야 뭔가 나오는 그런 팀이기 때문에. 그래도 이거 모플링을 잡으려는 플레이를 해도 어차피 궁극기가 활성화가 되어 있기 때문에 닥쳤던 개가 될 가능성이 되게 높죠. 네, 이 궁극기 그냥 써놓고 다른데 잠깐 보내놓으면 되거든요. 보시면 알겠지만 기본적으로 이제 미처 모플링을 이용하면 이렇게 타워 때리는 건 금방이에요. 타워를 부수는 건 금방이에요. 타워 순식간에 녹아내렸습니다. 그리고 지금 3분 로션 남았고요. 이제 로션은 그만 가고 타워를 밀었으면 좋겠다는 생각이 드네요. 물론 로션 중요하죠. 그렇죠. 그리고 지금 궁극구. 이거는 스카디. 야, 이건 스카디요. 야, 알링켄의 구슬 나오고 스카디의 눈이 바로 나오네요. 짓고 있네요. 근데 나비검을 갈 줄 가서 이제 건물을 좀 더 빨리 부수는 쪽에 선택을 할 줄 알았는데. 네. 그냥 이제 그 모플링의 공격에 이제 아이스 패시브가 달려있는 이제 오버택 스킬을 이용해가지고 상대방의 영웅을 좀 더 끊어주는 플레이를 하려고 하고 있죠. 그렇습니다. 아, 모플링 이제 누가 모플링을 맡겠습니까? 스카디의 눈에 콤보까지 넣을 수 있는 아이템 완벽히 구비 됐어요. 모플링이 크면 저런 식으로 자유전제로 움직이기 때문에 좀 막기가 되게 힘들어요. 누킹이면 누킹, 정말로. 딜링이면 딜링, 탈출이면 탈출 다 할 수 있죠. 그리고 저게 아마 힘 오프로 전환하면 HP가 500 이상, 5000 이상 올라갈 텐데 그런 식으로 피를 전환해버리면 잡을 수, 솔직히 딜이 나오는, 잘 나오는 그 제니스가 아니기 때문에 저 모플링 하나만으로는 복차인데 이제 길상꾼, 그 기상꾼이 아니라 풀펄만 정말 잘 컸단 말이에요. 네. 근데 지금 모플링을 끊어줄 수 있는 플레이를 할 수 없기 때문에 이제 모플링을, 그 풀펄만을 끊어주는 플레이를 하려고 있는데 위치 잘 박았죠 이건. 그러면서 경도 키면서 빠지는 플레이 하고 있는데 이거 몹이 없어요. 이거는 이거는 그물이 걸렸죠. 그래도 지금 TP 타고 도망가냐. 근데 죽죠. 야, 경로의 시간이 끝나면서 아마 죽은 것 같아요. 아니요, 저거는 맞아 죽었어요. 맞아 죽었나요? 네, 맞아 죽었어요. 두드려 맞아 죽었네요. 네, 길상권이 있기 때문에 기본적으로 아파요. 길상권 방어력 감소시키고 굉장히 강력합니다. 지금 심판도 들었죠? 아, 이거는 감이 좋았어요. 조금만 늦었어도 이거는 두드려 맞죠? 이건 쫄 수밖에 없는 거고요. 네. 술렁거리고 있죠? 너무 쫄아가지고 전멸당검이랑 이제 치료와의 지팡이를 둘 다 써버린. 야, 근데 원우면자가 여기서 끊긴다면 IG 입장에서는 이제 상대방의 변수가 없다고 판단되기 때문에 바로 들어갈 수 있단 말이에요. 네, 이제 좀 그냥 들어가도 될 것 같은 상황인데 자신이 원하는 아이템이 나오기 전까지는 절대로 안 들어가는 중국팀의 특성이에요. 그리고 지금 로샨 남았고요. 카운터 하겠죠. 자, 로샨만 나오면 또 로샨을 먹고 한 번 더 시도를 해봄직합니다만은 자, 로샨이 나와요. 땡, 나왔죠. 로션이 게시가 됐습니다. 이번에 치즈를 담고 있을 거예요. 그렇죠. 치즈 담고 있죠. 이거는 세 번째 로션이기 때문에. 그리고 지금 제니스는 그냥 포기를 하네요. 네, 판당 한 번씩 치즈를 먹어야 직성이 풀리는 인비터스 게이밍. 자, 모플링이 때려 봅니다. 굉장히 쉽게 녹아내리죠. 길상꾼까지 때리면 아마 더 힘들 거예요. 네, 하지만 길상꾼은 상대편에 있고요.
자 나가사이렌 그러면서 사이좋게 날라먹었고요. 그리고 지금 이거 자체가 손해요. 슬라크가 저렇게 빠지면서 7호왕이 지팔을 썼다는 게 한타에 도움 안 될게 뻔하거든요. 그러면서 지금 페라리 물었어요. 아이스 자 자키오 빠지면 궁극기 쓰겠죠. 그렇죠. 지금 최대한 도망갔을 궁극기 쓰고 전멸령으로 빠져서 들어갔고요. 제가 다음 타겟 갑니다. 아 그리고 지금 침묵 들어갔어요. 길사꾼 이거 위험해요. 아 하드 때려서 메시 야 이따 메시 야 그렇게 되면서 7호왕이 지팡이가 빠지면서 이제 홀려의 검을 맞고 이제 죽어버렸네요. 네 그렇죠. 지금 LD도 얘기를 하고 있는데 지금 길상꾼이 바이백이 안 돼요. 네. 돈이 없어가지고 안 되는 거예요 이거. 자 라인을 밀고 이제 탑 라인을 밀 것 같은데요. 자 근처에 나가사이렌이 있지만 역부족이에요. 이거는 그냥 시간격의 경우이고 바로 들어가야죠. 타워 부수는 속도도 어마어마합니다. 모플링이 너무 잘 컸거든요. 이거는 아 근데 이거는 송을 쓴다 해도 시간만 낭비하고 있어요. 저는 네. 궁극기를 썼는데 내가 졸리죠 왜? 네, 아 정신력이 지금 소모되고 있어요. 저희의 정신력이 소모되고 있습니다. 자 포탑이 파괴는 됐고요. 야, 배를 깨지는 거 보세요. 이거는 야 이거는 정말 빨리 깨지죠. 자 궁극기 썼습니다만은 자키로 아 지금 복제병이라 진공을 썼는데 웨이브를 다 피해버렸죠. 야 이렇게 마무리가 되네요. 네 깔끔하게 마무리되면서 지지가 나올 것 같아요 이제. 정말 IG 자신들이 이겼다고 생각하지 않으면 절대 안 끝내는 그런 팀이에요. 그리고 지금 타워 HP 아 근데 이거는 제니스 입장에서 아쉽거든요. 네. 아 이렇게 지지 나오면서 아, 지지 나네요. 경기가 끝납니다. 오늘자 마지막 경기였습니다. 인빅터스 게이밍이 패자조에서 또 한 단계 위로 진출을 했습니다. 저는 캐스터 태윤이었고요. 해설 말씀의 요코 그리고 옵저버의 큐어 선수였습니다. 감사합니다. 내일 있을 경기에서 또 뵙도록 하겠습니다. 저희는 여기서 인사를 드리고요. 수고하셨습니다. Thanks, LD and Lumi, and congratulations to Invictus Gaming. I've got some stuff to say about Zenith. Fire away. No, I want you guys to go first, just to confirm if I'm right or wrong. How about you say what you have to say first, and we'll confirm afterwards. Okay, you ready? Because it's amazing. Okay, it's not that amazing. For me, Zenith, they could have done something a little bit cutesy in the early game. On their safe lane, they had a Weaver, level 6.5, up against a Lifestealer, who was level 3. Okay, that lane's yours. It's easy. But on their offlane, they had a Slark who was up against a Rubick who was level 3. The Slark was level 3 and also the Morphling. And you had Chen in jungle at level 5. Now, if you had swapped the Weaver onto the offlane, you could have actually forced the Rubick out. And you should have been able to still get farm and slow down the Morphling potentially. And your Slark should have been able to go up against the Lifestealer, both being level 3. Your Slark hits level 6, he can stay in the lane longer, and he's more relevant. And if they want to handle the Weaver and actually make use of the Rubick, they have to commit the puck, and then Ice on his Naga gets an easier time mid. So I personally felt the fact that they didn't do something good with their Slark in the early game, and he's just a bad offlane hero for me, really hurt them going into the mid game, where they needed Slark to be as strong and as relevant as the Naga Siren. And somewhat the Weaver. I felt they put a little bit too much focus on that. So that was the first mistake, in my big opinion. And at the end, you can't really say there was any mistakes from Zenith. I know we've got feedback, but at the end, it was all about getting a good Darkseer Wall. You needed to get a copy of the Morphling. Because if you did, with the items that Morphling had, you could have gone through Faith on the Rubick or even Tron on the Chen. But unfortunately, the Naga Siren came out in the fight that we saw. The wall didn't hit. There was no chance. But I don't think they had a chance then. But that was their one shot, was actually turn IG into their team. Yeah, Slark was just such a big liability for them. I didn't really see him do that much. Even after his BKB, he just used it to escape. He couldn't go toe-to-toe with the Lifestealer, with the Morphling. Definitely not the Morphling. And
I didn't see any real impact from him. And I think the game really turned around when Ferrari got his blink dagger. As soon as they had that, the lifestealer popped inside of him. They had a blink, silence, couple kills on the Weaver, and Yamata had to really be afraid. He couldn't split push like normal Weavers can do, and he couldn't get farmed up. Like James was saying, they could have swapped the lanes up. They could have just picked something else than Slark. I'm not entirely sure why they got it. They had the Weaver. If they wanted an offlaner, they could have put anything in the safe lane and secured a ton of farm for that particular hero. Something they could have went perfectly well with their combo. Like, they could have farmed up a Shadow Fiend for all I care. I don't think that Slark pick was particularly good. I don't know what the plan behind it was. If it was just to go up against the Lifestealer. Yeah, but it didn't go up against the Lifestealer early game. But yeah, obviously mid game. But he needs something, right? He needs something. But Bruno, what have you got for us? Well, I mean, the important thing here is that IG is not the team that was at TI2. That's one thing. It's a different team. But they were at their strongest when they were at the International 2. And if you look at their draft back then, it would have been crazy to give them all these heroes. They had Pac on Ferrari, which was amazing back then. He's still amazing now. We saw some blinks dodging Ice Path that were out of his mind. They gave him the Morphling, the key hero of TI2, and they gave him Lifestealer to YYF, which he sports a 66% win rate with that hero. He's one of the best. So if you give them all that, and you don't have to think about the current meta game, you have to think about how the meta game was when they were really strong. And they know how to play that game, and they can play even though their heroes are not as useful or as strong as they were before. That's the game, that's what they understand, and that's why they overpowered Zenith just by outplaying them. Yeah, they definitely got their heroes. And so we are going to go to a winner's interview with Casey, and I believe it's YYF. That's right. Yes, thank you, James. Yes, we have YYF with IG, and of course, Josh is helping us once again with the translation. First question.